นี้ก็สองมาก็หลักๆ เลยพี่น้องเอ้ยเนาะ บิลลี่ก็ไปผู้เดียว ไปผู้เดียวก็อยากย้านแน่น้อยหนึ่งนั่นแหละ เพราะว่าบ่มีทีมงานนะพี่น้องเอ้ยเนาะ คือบิลลี่นี่เฮ็ดคลิปนี่บางคนเข้าใจว่าบิลลี่นี่เป็นทีมงานของผู้นั้นผู้นี้ หรือว่าเป็นกลุ่มของบ่าวนั้นบ่าวนี้ ซึ่งบ่แม่นเด้พี่น้อง คือบิลลี่ก็คือบิลลี่อยู่คนเดียวเด้ บ่ได้ไปว่ามีทีมงานมีอิหยังนะพี่น้องเอ้ยเนาะ คือไปบางบ่อนนั่น เขตนอกเขตหยังซี้นะ ก็ไปผู้เดียว ก็บางเทื่อก็ย้านอยู่ ซึ่งบิลลี่เคยแบบคัน คือแต่กี้น่ะ ขี่รถจักรไปนะ หรือว่าขี่มอเตอร์ไซค์ไปนะ มีเทื่อหนึ่งพี่น้องเอ้ยเนาะ ที่บิลลี่ย้านสุดๆ ก็คือ บิลลี่มาแต่เมืองนอง ซึ่งขาลงมาตอนกลางคืนนะพี่น้องเอ้ยเนาะ มีวัยรุ่นหลายคนลัดตอนนั้น ลัดแบบบ่ฮู้ว่าเขาเจ้าอยากลัดบิลลี่บ่ หรือว่าลัดหยัง แบบถือไม้บักหลายๆ คนหนึ่งอะนะ อยู่บ่อนมืดๆ น่ะ ซึ่งบิลลี่เห็นบิลลี่ก็หลบคืน แต่ว่าคือคุมื้อเนี่ย ขี่รถใหญ่อยู่ แต่ว่าเฮาก็ไปผู้เดียวก็อยากย้านอีกอะนะพี่น้องเอ้ย กราบสบายดี FC เบิดสู่คู่สู่คน แล้วก็พ่อลุงแม่ป้าเบิดสู่หม่องสู่บ่อนเนาะพี่น้องเนาะ มื้อนี้เนาะพี่น้องเอ้ยเนาะ กลับมาต่อกันจากคลิปก่อนเนาะ ที่ว่าทางบิลลี่เนาะ ได้เอาลง YouTube ว่ามีความคิดว่าเห็นว่าบิลลี่อยากหยุดต่อบ่ หรือว่าสิเฮ็ดคลิปต่อเนาะ เพราะว่าเนื่องจากว่า YouTube มีการเปลี่ยนแปลงหลายอย่างพี่น้องเอ้ยเนาะ แล้วก็หนึ่งมาก็บิลลี่ก็เฮ็ดผู้เดียวแน่ ที่ว่าจั่งซั้นนะพี่น้องเนาะ หมู่คู่ก็ทีมงานก็บ่มี เพราะว่าช่วงนี้ก็น้องๆ ที่เคยไปนำบิลลี่ก็เขาเจ้าก็ไปเกี่ยวข้าวเกี่ยวน้ำเนาะ แล้วพอดีหลังจากบิลลี่เนาะได้ปล่อยคลิปนั้นไปเนาะพี่น้องเนาะ ก็พอดีมี FC เนาะหลายๆ คนเข้ามาคอมเมนต์ให้กำลังใจทางบิลลี่เนาะ ก็อยากขอบใจเนาะทาง FC เบิดสู่คู่สู่คนหลายๆ เนาะพี่น้องเนาะ ถ้าหากว่าผิดพลาดแนวใดก็ขอโทษขออภัยนำหลายๆ แล้วก็มีทางพี่สาวเนาะ พี่สาวเอื้อยฮักของบิลลี่แหละ เพิ่นก็ให้กำลังใจว่า เพิ่นว่าให้เฮ็ดต่อโลด เพิ่นว่าบ่เป็นหยังดอก เพิ่นว่า บิลลี่ก็เลยว่าตัดสินใจว่า ก็สิลองเฮ็ดเบิ่งพี่น้องเอ้ยเนาะ เพราะว่า YouTube มันเปลี่ยนแปลงไปหลายอย่างพี่น้องเอ้ยเนาะ แล้วบัดนี้ก็สองมาก็หลักๆ เลยพี่น้องเอ้ยเนาะ บิลลี่ก็ไปผู้เดียว ไปผู้เดียวก็อยากย้านแน่น้อยหนึ่งนั่นแหละ เพราะว่าบ่มีทีมงานนะพี่น้องเอ้ยเนาะ คือบิลลี่นี่เฮ็ดคลิปนี่บางคนเข้าใจว่าบิลลี่นี่เป็นทีมงานของผู้นั้นผู้นี้ หรือว่าเป็นกลุ่มของบ่าวนั้นบ่าวนี้ ซึ่งบ่แม่นเด้พี่น้อง คือบิลลี่ก็คือบิลลี่อยู่คนเดียวเด้ บ่ได้ไปว่ามีทีมงานมีอิหยังนะพี่น้องเอ้ยเนาะ คือไปบางบ่อนนั่น เขตนอกเขตหยังซี้นะ ก็ไปผู้เดียว ก็บางเทื่อก็ย้านอยู่ ซึ่งบิลลี่เคยแบบคัน คือแต่กี้น่ะ ขี่รถจักรไปนะ หรือว่าขี่มอเตอร์ไซค์ไปนะ มีเทื่อหนึ่งพี่น้องเอ้ยเนาะ ที่บิลลี่ย้านสุดๆ ก็คือ บิลลี่มาแต่เมืองนอง ซึ่งขาลงมาตอนกลางคืนนะพี่น้องเอ้ยเนาะ มีวัยรุ่นหลายคนลัดตอนนั้น ลัดแบบบ่ฮู้ว่าเขาเจ้าอยากลัดบิลลี่บ่ หรือว่าลัดหยัง แบบถือไม้บักหลายๆ คนหนึ่งอะนะ อยู่บ่อนมืดๆ น่ะ ซึ่งบิลลี่เห็นบิลลี่ก็หลบคืน แต่ว่าคือคุมื้อเนี่ย ขี่รถใหญ่อยู่ แต่ว่าเฮาก็ไปผู้เดียวก็อยากย้านอีกอะนะพี่น้องเอ้ย แต่คือคุมื้อก็หลายอย่างมันก็รู้สึกว่าอยากยากขึ้นเนาะ คือสมมุติว่าค่าน้ำมุกน้ำมันคุมื้อนี้ก็ โอ้ย บ่ไหวพี่น้องเอ้ย น้ำมันก็แพง YouTube ก็ปรับดรอปเรทลงมาอีกพี่น้องเอ้ยเนาะ ซึ่งคุมื้อนี้แฮงหนักเข้าไปอีกเนาะ แต่ว่าทาง FC เนาะ แล้วก็ทางพี่สาวเนาะ เพิ่นก็ว่าให้เฮ็ดไปเรื่อยๆ เพิ่นว่าบ่ให้หยุดเนาะ บิลลี่ก็บ่ได้อยากหยุดดอกพี่น้องเอ้ยเนาะ แต่ว่ามันเป็นนำ YouTube หรือว่าหลายๆ อย่าง ส่วนประกอบหลายๆ อย่างที่ว่ามันอยากยากแน่สำหรับบิลลี่เนาะ ตัวคนเดียว เวลาที่บางเทื่อน่ะ เฮาไปนะพี่น้องเอ้ยเนาะ คันว่าไปเทื่อตะกี้น่ะไปกับบ่าวใจก็คันแน่ พอได้ปรึกษากัน คุมื้อนี้บ่าวใจเพิ่นก็บ่ค่อยอันนั้นนะพี่น้องเอ้ย เพิ่นก็บ่ได้เฮ็ดคลิปคือกันเนาะ เพิ่นก็ประสบปัญหาเดียวกันนี่แหละ แต่ว่าหากอยู่คนละบ่อนกันพี่น้องเอ้ยเนาะ บางเทื่อก็บิลลี่ว่าง เพิ่นน่ะบ่ว่าง แล้วก็บางเทื่อเพิ่นว่าง บิลลี่ก็บ่ว่างจั่งซี้นะพี่น้องเอ้ย เวลาเลยว่าบ่ตรงกัน และบัดนี้ก็เลย FC เพิ่นก็โทรมาคุยนำบิลลี่พี่น้องเอ้ยเนาะ ทางพี่สาวเนาะ เพิ่นให้กำลังใจ เพิ่นว่าให้ลุยต่อ เพิ่นว่าให้เฮ็ดต่อ ซึ่งบิลลี่ก็ หลายๆ อย่างเนาะพี่น้องเนาะ ที่ว่ามันตัวใดที่ว่าเว้าออกไปเนาะ บ่ถูกบ่ต้อง หรือว่าผิดพลาดประการใดเนาะ บิลลี่ก็อยากขอโทษขออภัยนำ FC เนาะ ที่ว่าเบิ่งคลิปเนาะพี่น้องเนาะ แล้วก็หมู่คู่หมู่เพื่อนเบิดสู่สู่คนพี่น้องเอ้ย ซึ่งบางอันบางอย่างคือในคลิปหลังๆ มา บางอันบางอย่างก็บิลลี่เว้าไปอาจจะบ่ม่วนเนาะ บางคำหั้นนะพี่น้องเอ้ย หรือว่าเว้าบ่ถูกจั่งซี้นะ หรือว่าเวลาบิลลี่เว้าไวแล้วมันสับสน หรือว่าเว้าล้ำไปล้ำมาอันเก่าหั้นนะพี่น้องเอ้ยเนาะ ตัวนั้นก็อยากขอโทษนำหลายๆ พี่น้องเอ้ย แต่ว่าบิลลี่ก็ FC นี่ให้กำลังใจบิลลี่หลายพี่น้องเอ้ยเนาะ ก็บิลลี่ก็บ่ได้ลืมบุญคุณดอกพี่น้องเอ้ยเนาะ FC เบิดสู่ผู้สู่คนที่ซอยกดไลค์ ซอยเบิ่งคลิปของบิลลี่เนาะ ซึ่งบิลลี่ก็สิสู้ต่อไปพี่น้องเอ้ยเนาะ เฮ็ดไปเรื่อยๆ ซึ่งบิลลี่ก็บ่ได้เฮ็ดเพื่อตัวของบิลลี่เองผู้เดียวดอก มันก็หลายๆ คนนั่นแหละพี่น้องเอ้ย มันต้องมีองค์ประกอบหลายอย่างเนาะ มันจั่งแบบสามารถไปต่อได้พี่น้องเอ้ย หนึ่งก็คือเนาะ คือบิลลี่ถามว่า บิลลี่ไปนี่ถามว่าอยากได้แต่เงินเฮ็ด YouTube อย่างเดียวบ่ คันบ่ได้เงินแล้วสิบ่ไปบ่ ซึ่งคันสิว่านั่นน่ะ มันก็มีองค์ประกอบหลายอย่าง คือบิลลี่ว่าแหละพี่น้อง เงิน YouTube บิลลี่ก็อยากได้ เพราะว่าบิลลี่อยากได้เอามาเติมน้ำมัน แล้วก็เอาไปซื้อหน่อไม้ซอยเขาเจ้า คือพี่น้อง FC เห็นนั่นแหละ เอาบิลลี่ได้เงินมาปุ๊บนี่ เงิน YouTube เนาะ ไปเติมน้ำมันรถนี่ เติมน้ำมันรถ แล้วก็เอาไปซื้อหน่อไม้ บางเทื่อก็ซื้อเห็ด ซื้ออิหยังซอยเขาเจ้าแหละ ซื้อขนมข้าวต้มแจก บางเทื่อเนาะ ก็มีทางผู้ใหญ่ใจบุญ หรือว่า FC เนาะ หรือว่าผู้ใหญ่เพิ่นอยู่ทางต่างประเทศ เพิ่นเบิ่งคลิปเบิ่งหยัง บางเทื่อเพิ่นก็ฝากมาให้ค่าน้ำมันมัน หรือว่าฝากมาให้ซื้อหมี่ซื้อขนมไปแจกจั่งซี้นะพี่น้องเอ้ย คือ FC จากทางประเทศไทยนี่ เพิ่นก็ฝากเครื่องมาพี่น้อง อยู่หน้าบ้านนี่ เป็นสองกระสอบเนาะ แต่ว่ามันจะมีรองเท้าเด็กน้อย แล้วก็มีหยัง บิลลี่ยังบ่ทันได้แกะเบิ่งซ้ำพี่น้องเอ้ยเนาะ เดี๋ยวจะแกะเบิ่ง แล้วก็จะเอาไปแจกเพิ่น คนแถวชนบทหั้นนะพี่น้องเอ้ย เพราะว่าบิลลี่ได้คุยกับเพิ่นแล้ว และเพิ่นฝากมาแล้วได้ประมาณอาทิตย์หนึ่งแหละ เพิ่นก็คือสิถามเบิ่งคลิปว่า เป็นหยังว่าฝากเครื่องมาแล้วเนาะ เป็นหยังบิลลี่คือว่าบ่เอาไปแจกจักเทื่อนี่ บิลลี่นี่เอาไว้บ่เนาะ เอาไว้บ่ได้เอาไปแจกบ่นะพี่น้องเอ้ยเนาะ ซึ่งบางเทื่อนะพี่น้อง มันเป็นแบบนี้เนาะ คือบิลลี่เนี่ย ช่วงนี้มันเป็นช่วงฤดูฝนเนาะ คือรถของบิลลี่นะ มันก็บ่ได้คือรถของรถสูงรถหยังจั่งซี้นะ ของบิลลี่นะ มันจะเป็นรถกระบะที่ว่ามันต่ำหั้นนะพี่น้องเอ้ย ซึ่งมันต่ำแล้วเวลาฝนตกฝนหยังแล้วเฮาไปแล้วมันสิชนพื้นชนหยังหั้นนะ คือรถของบิลลี่นี่ทางหน้านี่ก็แตกเบิดพี่น้องเอ้ยเนาะ มันชนเวลาฝนตกฝนหยังเฮาไปหั้นนะพี่น้องเอ้ย แต่เดี๋ยวนี้ก็ฝนก็เริ่มอยากเบิดแล้วพี่น้องเอ้ย ก็เครื่องที่ว่าเพิ่นฝากมาเนาะ ซึ่งถ้าตัวใดที่ว่า FC เนาะ ถ้าตัวใดที่ว่าหาคลิปใน YouTube บ่เห็น บางเทื่อก็ไปเบิ่งใน Facebook ถ้าไปเบิ่งใน Facebook บ่เห็นก็สิอยู่ใน YouTube ซึ่งบางคลิปน่ะ บิลลี่น่ะบ่ได้เอาลง Facebook ได้บางอันพี่น้องเอ้ย คือชุดก่อนนี่เนาะ FC เพิ่นก็ฝากเงินมาจำนวน 500,000 เนาะ 500,000 กีบ ให้บิลลี่ไปซื้อหมี่ ซื้อหมี่แล้วเอาไปแจก ซึ่งบิลลี่ก็ไปซื้อหมี่แล้ว บิลลี่เอาไปแจกแล้ว แล้วทีนี้บิลลี่ก็เอาลง YouTube แต่ว่าบ่ได้เอาลง Facebook พี่น้องเอ้ยเนาะ เพราะว่าบางคลิปใน Facebook นะ เขาเจ้าแบบบ่อยากเบิ่ง หรือว่าบ่มักเบิ่งจั่งซี้นะพี่น้องเอ้ยเนาะ บิลลี่ก็เลยบ่ได้เอาลง แล้วทีนี้ก็เลยเพิ่นก็บ่เข้าใจเนาะ เพิ่นก็แชทมาถามบิลลี่ว่า อ้าว เป็นหยังว่า คือบ่เห็นเอาลงว่า คือว่าให้ไปซื้อหมี่ซื้อหยัง คือว่าบ่ไปซื้อจักเทื่อ ซึ่งที่แท้นะบิลลี่น่ะซื้อแล้ว แต่ว่าบิลลี่น่ะเอาคลิปลงใน YouTube พี้ แต่ว่าทางผู้ใหญ่เพิ่นน่ะบ่ได้เห็นเนาะ แล้ววันนี้ก็เลย บิลลี่ก็เลยส่งคลิปไปให้เพิ่นเบิ่ง เพิ่นจั่งเข้าใจหั้นนะพี่น้องเอ้ย แล้วเนาะ ถ้าว่าวิดยามฝนคือแนวนี้ไปพี่น้องเอ้ยเนาะ ช่วงนี้เข้าฤดูช่วงเกี่ยวข้าวแล้ว บิลลี่ก็สามารถไปได้ง่าย แต่ว่าก็มันก็ยากบ่อนที่ว่าเฮาไปผู้เดียวนะพี่น้องเอ้ยเนาะ ไปผู้เดียวก็ย้านๆ แหน่ บางเทื่อก็คือเฮาเข้าเขตชนบทบางบ้านนี่ ที่เฮายังบ่เคยไปนี่ก็ คันเฮาไปนี่เขาเจ้าแบบเฮาบ่ฮู้จักเขาเจ้าเลยนะ ก็ยากเด้พี่น้องเอ้ยเนาะ เข้าไปนี่ก็อยากย้านๆ แหน่พี่น้องเอ้ย สมมุติบูมบามเฮาสิขึ้นไปเห็นเฮือนนี่เนาะ ที่ว่าบ่มีนี่ เฮาสิขึ้นไปเลย เอาข้าวเอาหยังไปให้เลยนี่ก็ มันก็อันนั้นอีกเด้พี่น้องเอ้ย เฮาไปผู้เดียวเนาะ เฮาต้องไปอย่างต่ำต้องมีสองคนจั่งซี้นะ คือแต่เก่าน่ะ บิลลี่ก็ให้น้องๆ ไปนำผู้หนึ่ง แล้วก็เวลาเงินที่เงิน YouTube ของบิลลี่ออกมาน่ะ บิลลี่ก็เอาให้แบ่งให้เขาเจ้า แบ่งให้เขาเจ้าเดือนหนึ่ง ตอนนั้นบิลลี่ให้น้องอะ เดือนหนึ่ง 2 ล้านเนาะ 2 ล้าน คือสมมุติว่าบิลลี่ได้ประมาณ 10,000 กว่าบาทนี่ 2 ล้านมันก็ถืกอยู่ประมาณ 3-4 พันนี่แหละพี่น้องเอ้ยเนาะ แต่ว่าค่ากินค่าอยู่กินหยังก็บิลลี่เป็นคนซื้อทั้งหมดพี่น้องเอ้ยเนาะ อินเทอร์เน็ต เติมเงินเติมหยังก็คือขึ้นอยู่นำบิลลี่ทั้งหมดเลยเนาะ แต่ว่าบัดนี้ฮะ หลังจาก YouTube มันดรอป ดรอป ดรอปลงมาพี่น้องเอ้ยเนาะ บิลลี่ก็เลยไปบ่รอดพี่น้องเอ้ยเนาะ บิลลี่ได้เงินอยู่ 8-9 พัน บัดนี้มาจ่ายค่าน้ำมันรถแต่ละมื้อ ก็ยังหมดแล้ว บัดนี้พอดีมาให้น้องที่ไปนำอีกก็บ่พอ ก็เลยติดหนี้ แล้วก็ 2-3 เดือนมา มันก็ถอยลงมาเรื่อยๆ บิลลี่ก็เลยแบบตัดสินใจว่าสิเฮ็ดต่อบ่ หรือว่าสิหยุดเนาะพี่น้องเนาะ คือ แต่ว่าบัดนี้บิลลี่ก็เลยว่า ได้หรือบ่ได้กะ บิลลี่กะสิเอาตามนี่แหละพี่น้องเอ้ยเนาะ ตามทาง FC ว่าพี่น้องว่านี่แหละ ขอเฮ็ดไปเรื่อยๆ ให้กำลังใจไปเรื่อยๆ พี่น้องเอ้ยเนาะ กับทางพี่สาวพี่น้องเอ้ย แต่ว่าบางเทื่อนะพี่น้องเอ้ยเนาะ มันบางอันบางอย่างมันก็ต้องแนมหลายมุมมองพี่น้องเอ้ยเนาะ คือบางคนก็แนมบิลลี่ เห็นบิลลี่เว้าไว หรือว่าแบบได้ยินแบบหนึ่งอีกหั้นนะพี่น้องเอ้ยเนาะ หรือว่า โอ้ย มันก็หลายอย่างคือบิลลี่ว่าแหละพี่น้องเอ้ย ทุกสิ่งทุกอย่างมันมีหลายมุมมองเนาะ เฮาจะมองแต่มุมมองหนึ่งมันก็เป็นอีกแบบหนึ่งพี่น้องเอ้ย มันต้องเบิ่งหลายๆ มุม คือบางคนว่า โอ้ย บิลลี่นี่เว้าบ่ม่วนเนาะ เว้าไวโพด เว้าก็บ่เข้าใจ หลบหน้าหลบหลัง บางเทื่อถามก็ยัง เขายังบ่ทันเว้าซ้ำ ก็เว้าไปต่อแล้ว เห็น FC เพิ่นก็เว้า ก็บิลลี่ก็แม่นอยู่ ตอนนี้บิลลี่ก็เว้าไวพี่น้องเอ้ย แต่ว่ามันก็หลายมุมมองอะไร คือบิลลี่เนี่ยได้เงิน YouTube มาเนี่ย บ่แม่นว่าสิถ่าเอาแต่เงิน YouTube เนี่ย มาซื้อแบบซื้ออย่างเดียว บ่แม่นเด้พี่น้องเอ้ย บิลลี่ได้มานี่ บิลลี่เอาไปซื้อหน่อไม้ซื้อหยัง คันพี่น้องบ่เชื่อนะพี่น้องเอ้ยเนาะ ลองไปย้อนเบิ่งคลิปของบิลลี่เนาะ บางเทื่อนะบิลลี่ซื้อหน่อไม้ 100,000 200,000 บางเทื่อก็ให้เลยเด้อ เอาให้เจ้าเลยเหลือนี่ บางเทื่อจะเป็นแบบนั้น แต่ถามว่าบิลลี่ซื้อหน่อไม้น่ะ บิลลี่ซื้อแต่เทื่อนะ บิลลี่จะซื้อหลาย พี่น้องสังเกตโลด บ่แม่นนะบิลลี่ว่าอยากซื้อเอาแต่ถุงหนึ่ง ยืนเว้านำพวกเจ้าดนๆ จังซี้ บ่แม่นเด้ คือบิลลี่ซื้อ บิลลี่จะซื้อหมด แต่ว่าบิลลี่ซื้อมานะ บิลลี่บ่ได้กินหมดเด้พี่น้อง คือสมมุติว่าเราขายถุง 20 พันนี่ บิลลี่ซื้อหมดห้าถุงจังซี้นะ หรือว่าเบิด 10 ถุงจังซี้นะ บิลลี่กินแค่ถุงหนึ่ง ที่เหลือน่ะ บิลลี่ก็เอาไปให้เขาเจ้าหมดเลยเนาะ เอามาให้ผู้เฒ่าผู้แก่ตามบ้าน แล้วก็คนรู้จักเลย ที่บิลลี่ซื้อมานะ บิลลี่ก็เลยแบบว่า เวลาได้เงินมาก็แบ่งแบบใส่น้ำมันแหน่ แล้วก็เฮ็ดคลิปเฮ็ดหยังแหน่นะพี่น้องเอ้ย หลายอย่าง แต่ว่าดนๆ ก็มีผู้ใหญ่เพิ่นช่วยค่าน้ำมัน น้ำมันก็ขอบบุญขอบคุณทางผู้ใหญ่เด้อที่ผ่านมาพี่น้องเอ้ยเนาะ สำหรับคลิปนี้เนาะ บิลลี่ก็สิขอลาตัวไปก่อนพี่น้องเอ้ย ถ้าหากว่าผิดพลาดประการใดขอโทษขออภัยนำ FC หลายๆ เนาะ ก็มีแต่ว่าสิค่อยๆ ขยับไปเรื่อยๆ แหละพี่น้องเอ้ย เบิ่งตามสภาพการนั่นแหละ คุมื้อนี้เพราะว่าอีหยังก็หลายๆ อย่างก็ยากพี่น้องเอ้ย อยู่พี้ก็ โอ้ย ยากหลายพี่น้องเนาะ ถ้าว่าบิลลี่เนี่ยมีหมู่คู่หรือว่าน้องๆ ไปนำเป็นทีมงานนี่ก็ไคแหน่อยู่ เฮาก็บ่ย้าน สองมาก็ปรึกษากัน สามมาก็มีอีหยังก็ช่วยเหลือกัน แต่ว่าคันโตคนผู้หนึ่งผู้เดียวนี่ก็ยากอยู่เด้พี่น้องเอ้ย เฮ็ดหยังก็มัน ระหว่างหนึ่งกับสองกับสามกับสี่เนี่ยมันก็ต่างกันหลายพี่น้องเอ้ยเนาะ บิลลี่ก็ชวนหาชวนหมู่ๆ เพื่อนๆ อยู่ แต่ว่าบ่มีไผหั้นนะที่ว่าอยากไปนำหั้นนะพี่น้องเอ้ย โอเคเนาะพี่น้องเนาะ เป็นจั่งใดก็ติดตามเบิ่ง EP ต่อไปเด้อพี่น้อง สำบายดีพี่น้อง